ดีครับพี่น้อง วันนี้วันที่ 8 ตุลา 61 วันนี้หยุดมื้อหนึ่ง ให้เบิ่งรถตัดหญ้าครับ รถตัดหญ้าของพ่อเฒ่าผมน่ะ อยู่ร้อยเอ็ด อนุสาวรีย์ร้อยเอ็ดครับ ไปรอนำข้างหน้าครับ รถตัดหญ้าเพิ่นดัดแปลง ดัดแปลงนั่งครับ ใส่รถฮอนด้าเซล่า แปลงเป็นสีแดงเลยครับ ฮอนด้าเก่าๆ เครื่องฮอนด้าเก่าๆ แล้วก็แปลงเป็นสีแดง ฮอนด้า G150 3.8 แรง เอาไว้ตัดหญ้ารับจ้างทั่วไปครับ นี่ก็รถไถไว้ไถนา ไถกะดัดแปลงคือกัน รถไถเดินตามมันเฮ็ดเป็นรถไถนั่งขับ แต่ว่าคุ้มบ่ ส่วนตัวผมว่าบ่คุ้มดอก ผมบ่มักปานใด แต่ว่าคนมักดัดแปลงก็สิว่าคุ้ม ก็ไถนามาหลายปีแล้วครับ คัน แต่ไถนามาหลายปีแล้ว ปานสาม ดัดแปลงเอา แล้วมันนั่งขับไป คันโยกเข้าเกียร์ เฮ็ดไปตามภาษาคนมักดัดแปลง แล้วก็คันทั้งตัวนี้ตัวโยกเอาให้เวลาสิตัดหญ้า เวลาตัดหญ้านะครับ ให้มันต่ำลง กดลง ตัวนี้ก็สิตกลง ตัวนี้ก็สิลงปั๊บ โอเคครับ คลิปนี้เท่านี้ก่อนครับ สวัสดีครับ มีหยังดีๆ สิให้เบิ่งใหม่